시인과 나 가람이진숙 묻지 않아도 답이 풀릴까요? 흐르는 음악이며 울린 듯 시에 이끌려 나도 모르게 내가 시인이 됩니다 시를 알지 못해도 말없는 연락이 찾아온 듯 내면에서 꿈꾸고 있는 시의 혼 따뜻한 문향이 꿈틀거리며 다가오는군요 답을 찾을 수 없어도 좋습니다 농닉은 차맛의 깊이를 헤아리며 시와 더불어 하늘의 실마리를 파헤치고 존재의 이유를 묻는 향이 살포답니다 자연 그대로의 춤사위 이상이란 꼭 편안함만은 아니고 시가 되어 건네는 미소 참사리의 살가움이 따스합니다 알 수 없는 교감을 풀어헤치니 나이테만큼 커져서 울리는 공감 음악은 시양에 젖어 흐르고 시인과 나 왜 사느냐고 굳이 묻지 않았습니다 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다